ذي قرة عيوني، ها هي صلاتي. الحمد لله، والصلاة والسلام على رسول الله. ނަމާދަކީ އެއީ، އެ ނަމާދުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އުޚްރަވީ ޙަޔާތް ޙާޞިލު ކުރުމަށް ހިތްވަރު ލިބިދޭ ފަދައިން، ދުނިޔަވީ ޙަޔާތް ޙާޞިލު ކުރުމަށްވެސް ހިތްވަރު ލިބިގެންދާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، استعينوا بالصبر والصلاة وإنها لكبيرة إلا على الخاشعين. ނަމާދާ ކެތްތެރިކަމުން ތިޔަބައިމީހުން ވާތްގަން އެދޭށޭ. އެއީ ޚުޝޫޢަތްތެރިވެ، ޚުޟޫޢަތްތެރިވާ އަޅުތަކުންނަށް މެނުވީ ދަތި އުނދަގޫ ނުވަތަ ބޮޑު ކަމެއްކަމުގަ ވެގެންދާނެތެ. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، ނަމާދުގެ ސަބަބުން ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ބޮޑެތި ކަންކަމަށްވެސް ވާގި ލިބިގެންދާ ކަމަށް. ކެތްތެރިކަމާ އެކުގަ އެފަދަ ކަންކަމާ ކުރިމަތިލާ ނަމާދު ޤާއިމުކުރުމުގެ ސަބަބުން ކޮންމެ ކަމެއްވެސް އަޅުގަނޑުމެންނަށް ލުއި ކަމެއްކަމުގަ ވެގެންދާނެ ކަމުގަ. ހަމަ އެހެންމެ އުޚްރަވީ ޙަޔާތަށްޓަކާ އަޅުގަނޑުމެން ކެތްތެރިވެ، ނަމާދުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އުޚްރަވީ ޙަޔާތް ކާމިޔާބުވެގެންދާ ފަދައިން. އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނަށް ދަތިފުޅުވާ ނުވަތަ ކަންބޮޑުވާ ކޮންމެ ކަމެއް ކުރިމަތިވާ ވަގުތުގަ އެކަލޭގެފާނު އަވަސްވެވަޑައިގަންނަވަނީ ނަމާދު ޤާއިމް ކުރެއްވުމަށް. އެއީ ސުންނަތް ނަމާދެއް ކަމުގަވިޔަސް، ވުޟޫ ފުރިހަމަ ކުރައްވައިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ނަމާދު ކުރައްވަވާ، އެކަލޭގެފާނުގެ ޙާޖަތްފުޅުގެ ވާހަކައިން ދަންނަވާ، އެއިލާހުގެ ޙަޟްރަތުން މަދަދު ހޯއްދަވާ. މި ގޮތުގެ މަތީގަ އަޅުގަނޑުމެން ނަމާދާ ކެތްތެރިކަމުން ވާގި ހޯދާ ކަމަށްވާނަމަ، ދިރިއުޅުމުގެ ޙަޔާތުގަ ދިމާވާ ކޮންމެ ކަމެއް ކަމުގަވިޔަސް، އަދި އުޚްރަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން ޙާޞިލު ކުރަން އެދޭ ސުވަރުގެޔަށް ވާޞިލުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މަގުފަހިވެގެންދާނެ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك. والسلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.